벽난로 인테리어에 관심이 있으신가요? 루체 장식장과 알베로 블랙 전기 벽난로는 그 매력을 한층 더해주는 완벽한 조합입니다. 이 제품은 현대적인 디자인과 클래식한 감성을 동시에 갖추고 있어 어떤 공간에서도 조화롭게 어우러집니다. 따뜻한 불꽃의 시각적 효과는 집안의 아늑한 분위기를 만들어주며 전기 히터 기능으로 손쉽게 온기를 제공합니다. 사용이 간편하고 안전한 이 전기벽난로는 실내 인테리어의 포인트가 되어주며 차가운 겨울날에도 따뜻함을 느낄 수 있게 해줍니다. 집안의 스타일을 한층 업그레이드하고 싶다면 루체 장식장과 알베로 블랙 전기벽난로를 선택해보세요. 혹시 방금 보신 제품 마음에 드시나요? 지금 바로 더보기 클릭하고 링크 확인해주세요. 감사합니다.